ไม่อยากแก่กวัยอยากผิวขาวกระจ่างใสเปล่งปังดูมีออร่าต้องทานคอลลี่คอลลี่คอลลาเจนโทรเลย0811323881بسم الله الرحمن الرحيم الحمد لله رب العالمين وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين وبعد رضينا بالله ربا وبالإسلام دينا وبمحمد النبي ورسولا السلام عليكم ورحمة الله وبركاته สวัสดีครับท่านผู้ชมครับรายการสารฝันเยาวชนไทยสู่ฮาฟิซโลกนะครับเป็นรายการที่จะนำเสนอข่าวในเรื่องของแวดวงของการท่องจำอัลกุรอานได้มาพบกันทุกวันเสาร์ยามเช้านะครับทางสถานียะติบทีวีรายการเพื่อศรัทธาชนรายการเพื่อที่จะปลุกศรัทธารายการที่จะเรียกร้องและส่งเสริมให้พวกเรานั้นอยู่ในกรอบในคันลองของอัลอิสลามนะครับเช้านี้เราจะมาพูดคุยกันในเรื่องของข่าวในเรื่องของสังคมของนักท่องจำอัลกุรอานนะครับแล้วก็โดยเฉพาะอย่างยิ่งวันนี้เราได้รับเกียรติจากวิทยากรประจำของเรากลับมาพบกับเราในช่วงเช้านะครับก็เริ่มในช่วงเช้าในเบรกแรกนะครับก็จะเป็นการฟังนะซีฮัตในสิ่งดีๆจากวิทยากรประจำของเราและหลังจากที่เราพักเบรกเราก็จะมากลับมาพบกันในช่วงที่2นะครับช่วงแรกเราพบกับท่านดร.อัสซัยยิดมุฮัมมัดอับดุลมาอติอัลมุรซีฟัลยะตะฟัดดัลอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนนะห์มะดุกะร็อบบะนาฮัมดัลมุฏีอีนัชชากิรีนونصلي ونسلم على سيدنا محمد صلى الله عليه وسلم سيد ولد آدم أجمعين ثم أما بعد فالسلام عليكم ورحمة الله وبركاته ونحن على مقربة من شهر رمضان المبارك ينبغي أن نلتفت إلى المسارعة في فعل الخير وإلى المسارعة والمبادرة إلى الطاعات والله سبحانه وتعالى في أمور الآخرة يستخدم معنا لفظ المسارعة والمسابقة فقال سبحانه وتعالى وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين وقال جل وعلا سابقوا إلى مغفرة من ربكم وجنة عرضها كعرض السماء والأرض أعدت للذين آمنوا بالله ورسله الله سبحانه وتعالى في أمور الدنيا يستخدم لفظ المشي أما في أمور الآخرة فيستخدم لفظ السعي فقال جل وعلا هو الذي جعل لكم الأرض ذلولا فامشوا في مناكبها فالحرص على الدنيا يكون بالمشي بهدوء وعدم طمع وكثرة سعي أما بالنسبة للسعي إلى الآخرة فهو سعي بجد وإسراع قال جل وعلا يا أيها الذين آمنوا إذا نودي للصلاة من يوم الجمعة فاسعوا إلى ذكر الله وذروا البيع إذن الله سبحانه وتعالى يأمرنا بالمسارعة ولفظ المسارعة أو المسابقة تدل على أن هناك سباقا بين مجموعة أكثر من شخص يتسابقون لنيل شيء ما لنيل جائزة والجائزة الكبرى هي رضا الله سبحانه وتعالى والحصول على الجنة والله سبحانه وتعالى قال وسارعوا أي سارعوا غيركم من طلاب الآخرة سابقوا أي سابق غيرك إلى جنة الله جل وعلا لا يسبقنك غيرك إلى مرضاة ربك والله جل وعلا حين مدح الأمم السابقة لا حين مدح الأنبياء مدحهم بهذا المدح قال جل وعلا إنهم كانوا يسارعون في الخيرات ويدعوننا رغبا ورهبا وكانوا لنا خاشعين حين دعاه أيوب أني مسني الضر وأنت أرحم الراحمين قال فاستجبنا له فكشفنا ما به من ضر ووهبنا له أهله ومثلهم معهم حين دعاه ذنون وقال لا إله إلا أنت سبحانك إني كنت من الظالمين وفي بطن الحوت
قال ربنا فاستجبنا له فنجيناه من الغم وكذلك ننجي المؤمنين. حين دعاه زكريا عليه السلام رب لا تذرني فردا وأنت خير الوارثين، قال فاستجبنا له ووهبنا له يحيى وأصلحنا له زوجة، ثم قال إنهم كانوا يسارعون في الخيرات. فالمسارعة في الخيرات سبب لاستجابة الدعوات، والنبي صلى الله عليه وسلم يحفزنا إلى المسارعة في الخيرات بدلا من أن تأتي أمور تجعل الإنسان لا يسعى، بدلا من أن تأتي ظروف أو عوارض تمنع الإنسان من الصلاة أو تحرم الإنسان من الصيام أو تمنعه من النفقة. فقال النبي صلى الله عليه وسلم بادروا بالأعمال الصالحة سبعا، بادروا أي أسرعوا بالأعمال الصالحة سبعا. ماذا تنتظرون؟ هل تنتظرون إلا غنى مطغيا؟ الغنى يختلف عن الفقر. الإنسان الفقير إذا أغناه الله عز وجل ربما يطغيه الغنى فيمنعه عن الصلوات، كما حدث مع الرجل الذي قصت علينا سورة التوبة حين جاء إلى النبي صلى الله عليه وسلم يطلب أن يكون غنيا، قال قليل تؤدي شكره خير من كثير يضغيك، قال أدعو الله لي أن أكون ذا مال وستجدني في أول الصفوف، ستجدني في أول المنفقين. قال ربنا ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونا من الصالحين. فلما آتاهم من فضله بخلوا به وتولوا وهم معرضون، فعقبهم نفاقا في قلوبهم. كان في أول الأمر لا تفوته صلاة في مسجد النبي صلى الله عليه وسلم، فلما كثر ماله بدأ يتخلف عن صلاة الجماعة، فلما كثر أكثر بدأ يتخلف عن المسجد إلا يوم الجمعة، فلما زاد ماله أكثر تخلف حتى عن صلاة الجمعة. فلما جاءه رسول الله صلى الله عليه وسلم يطلب منه صدقة قال إنها ليست ضريبة وأنا لا أدفع، وبدأ يساوم. فلما علم النبي صلى الله عليه وسلم بذلك رفض صدقته. هل تنتظرون إلا غنى مطغيا أو فقرا منسيا؟ الفقر أيضا ربما يجعل الإنسان يعمل في الصباح ولا يكفيه مال العمل، ويعمل في المساء ولا يكفيه مال العمل، فيحتاج إلى العمل متواصل في الليل وفي النهار حتى يوفر لأهله ولأولاده الطعام والشراب. هذا الأمر هو الذي قال فيه النبي صلى الله عليه وسلم أو فقرا منسيا، ثم قال أو مرضا مجهزا أو مرضا مفسدا. فالمرض يفسد البدن، وإذا أصاب الإنسان مرض عافانا الله وإياكم لا يستطيع أن يقوم بالليل ولا يستطيع أن يصوم بالنهار ولا يستطيع أن يسير في مسالك السالكين إلى جنات الله عز وجل. أو هرما مفندا، أي أن الهرم أو الكبر في السن يجعل الإنسان قد خارت قواه، شاب شعره، حنى ظهره، ضعفت قوته، كما قال ربنا ومنكم من يرد إلى أرذل العمر. ثم قال صلى الله عليه وسلم أو موتا مجهزا، يأتي الموت على الإنسان فيقطع عنه العمل فيلقى ربه للحساب. ثم قال صلى الله عليه وسلم أو الساعة أو الدجال فشر غائب ينتظر، أو الساعة والساعة أدهى وأمر. وهذا تفسير حتى لحديث النبي صلى الله عليه وسلم اغتنم خمسا قبل خمس. ونحن الآن على مقربة من شهر رمضان، الذي لا يطيع ربه الآن لن يطيعه في رمضان، الذي لا يبدأ تلاوة القرآن الآن لن يستطيع أن يواصل تلاوة القرآن في رمضان.
الذي لا ينفق من ماله الآن ربما يعز عليه النفقة في رمضان. ينبغي إذن أن نسارع في الخيرات وأن نبدأ بالسباق أخذا من قول الله عز وجل، وفي ذلك فليتنافس المتنافسون. أسأل الله عز وجل أن يبارك لنا فيما بقي من رجب، وأن يبارك لنا في شعبان، وأن يبلغنا رمضان. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. ครับท่านผู้ชมครับในยามเช้ากับการฟังนศิฮัตสิ่งดีๆจากท่านดร.ซะยิดนะครับก็คือในเรื่องของคำว่าซาริอูกับซาบิกูซาริอูกับซาบิกูก็คือความหมายของมันในใจความที่เราได้สรุปตรงนี้นะครับก็คือว่าท่านดร.ต้องการที่จะให้เรานั้นเป็นคนที่รีบกับการที่จะเป็นคนที่อยู่ในอันดับต้นๆของการที่จะทำความดีงามกับอัลลอฮฺซุบฮานะฮูวะตะอาลาในอายะห์กุรอานได้กล่าวถึงวะซาริอูอิลามัฆฟิเราะห์ให้เรานั้นเป็นคนที่รีบไปสู่การที่จะได้รับการอภัยโทษวะซาบิกูให้เราเป็นคนที่อะไรครับแข่งขันกันกับการที่จะไปอยู่ในอันดับต้นๆในเรื่องของการทำความดีงามท่านดร.ได้ยกตัวอย่างในเรื่องของนบีอายุบอะลัยฮิสสลามยกตัวอย่างของนบีซักเรียนบีอายุบที่อยู่ในท้องป่านบีซักเรียที่แต่งงานแล้วยังไม่ได้บุตรกับการที่จะเป็นพ่อของคนหนึ่งเนี่ยก็ได้ขอดุอากับอัลลอฮฺซุบฮานะฮูวะตะอาลาจากตรงนี้เองสองตัวอย่างของนบีอายุบกับนบีซักเรียเนี่ยมันจะเป็นตัวอย่างให้เราได้เห็นว่าอัลลอฮฺซุบฮานะฮูวะตะอาลาได้ฟัสตะญะบนาละอัลลอฮฺซุบฮานะฮูวะตะอาลาได้ตอบรับในสิ่งที่ทั้งสองได้วิงวอนขอดุอาโดยเฉพาะอย่างกับนบีอายุบนบีอายุบนะครับนบียูนุสที่อยู่ในท้องป่าของนบียูนุสที่อยู่ในท้องป่านบีอายุบที่ในเรื่องของความเมตตาที่ได้รับจากอัลลอฮฺซุบฮานะฮูวะตะอาลานบีซักเรียที่ไม่มีลูกเนี่ยทั้งหมดอัลลอฮฺซุบฮานะฮูวะตะอาลาได้ตอบรับด้วยกับคำวิงวอนจากการที่เขารีบเขาพยายามเพียรพยายามกับการที่จะทำอามัลอิบาดะห์เพื่อที่จะนำไปสู่การตอบรับจากอัลลอฮฺซุบฮานะฮูวะตะอาลาและท่านดร.ก็ได้สรุปในช่วงท้ายกับการที่ได้ยกตัวอย่างหนึ่งที่เกิดยุคของท่านนบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็คือเราจงเป็นคนที่รีบเร่งอย่าเป็นคนที่ผลัดวันประกันพรุ่งเหมือนกับซอฮาบีหรือว่าคนที่อยู่ในยุคของท่านนบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเนี่ยจากที่เคยเป็นคนจนและหลังจากนั้นก็วิงวอนจากตัวท่านนบีให้ขอดุอาเพื่อที่จะให้เกิดเป็นคนที่มีฐานะมีความร่ำรวยเพื่อที่จะให้กลายเป็นคนที่อยู่ในการทำงานที่เรียกว่ามีทรัพย์สมบัติติดตัวแล้วก็พอเพียงแต่สิ่งสำคัญที่สุดก็คือว่าวันนี้คนคนนั้นจากคนที่เป็นคนจนเคยละหมาด5เวลาเคยอยู่ในซอฟแรกเคยมาละหมาดยะมาอะห์เหมือนคล้ายๆว่าไม่มีใครที่เห็นต้นคอของอิหม่ามมากกว่าฉันคนคนนั้นเคยเป็นคนเช่นนี้แต่หลังจากที่อยู่ไปสักพักหนึ่งเขาได้กลายเป็นคนที่ละหมาดมาไม่ทันตักเบสและหลังจากนั้นก็ปศุสัตว์ของเขาเป็นคนที่เลี้ยงสัตว์ของเขามีมากขึ้นจากที่มาไม่ทันละหมาดก็คือไม่ทันตักเบสกลายเป็นไม่ทันละหมาด1เวลาจากที่ไม่ทัน1เวลากลายเป็นไม่ทันทั้ง5เวลาใน1วันเพราะทรัพย์ของเขาในเรื่องของการเลี้ยงดูก็คือสัตว์ของเขามากขึ้นจากที่ไม่ทันละหมาดใน1วันกลายเป็นไม่ทันทั้งสัปดาห์ยกเว้นมาทันละหมาดวันศุกร์แล้วจนกระทั่งมันก็มากขึ้นรอซูลุลลอฮ์ได้ส่งสหายไปเพื่อที่จะไปดูจำนวนของสัตว์เพื่อที่จะเรียกกับการที่จะเก็บในสิ่งที่อัลลอฮ์ได้กำหนดไว้ก็คือซะกาตแต่สิ่งที่มันกลับกลายเป็นจากคนที่เป็นคนจนไม่ต้องกลัวฉันเป็นคนรวยและฉันไม่เหมือนคนอื่นอะไรประมาณนั้นที่เราพูดกันกลายเป็นคนที่ปฏิเสธกับการที่จะออกซะกาตในสิ่งที่เป็นฟัรดูสำหรับมุสลิมทุกคนและสุดท้ายเขาก็ได้รับในสิ่งที่อัลลอฮ์ได้กำหนดไว้ก็คือรอซูลุลลอฮ์ขอดุอาให้รอซูลุลลอฮ์ก็ขอดุอากลับให้เขากลับกลายเป็นคนที่ได้รับสิ่งที่อัลลอฮ์จะลงโทษเขาก็ได้แพะของเขาแกะของเขาก็ตายวันตายคืนสุดท้ายเขาเพิ่งจะสำนึกแล้วเขาก็จึงบอกว่าเขาจะนำสิ่งที่เป็นจำนวนนั้นนับแล้วก็อะไรครับจะมาออกอากาศรอซูลุลลอฮ์ไม่รับเราจะเป็นคนอย่างนั้นหรือวันนี้คำเตือนคำสอนตรงนี้ก็คือว่าเรากำลังอยู่ในช่วงท้ายของเดือนรอญับเรากำลังจะย่างเข้าสู่เดือนชาบานและเดือนที่ประเสริฐที่จะมาถึงเราก็คือเดือนรอมฎอนเราอย่าบอกว่าเดี๋ยวค่อยรออ่านกุรอานเดือนรอมฎอนก็แล้วกันเราไม่รู้ว่าเราอยู่ช้าวันนี้เนี่ยผมอยู่ช้าวันนี้คืนนี้เราจะตายก่อนกันหรือเปล่าเราก็ไม่ทราบ
เราอย่าบอกว่าเดี๋ยวให้ถึงเดือนรอมฎอนก่อนเราหยิบอัลกุรอานอ่านไม่ใช่วันนี้เดือนรอญับมาถึงแล้วเราจงเป็นคนที่อะไรครับรีบเร่งกับการที่จะเป็นคนที่อยู่ในอันดับต้นๆของคนที่จะเป็นคนที่ทำตนเข้าใกล้ชิดตะกอรูปกับอัลลอฮฺซุบฮานะฮูวะตะอาลาหยิบอัลกุรอานมาอ่านเถอะกับอัสซักฟิรุลลอฮ์ให้เยอะเถอะละหมาดตื่นตะฮัจญุดละหมาดดุฮาแล้วก็ซิกเกตให้กับอัลลอฮฺซุบฮานะฮูวะตะอาลาแล้วเราจะเป็นคนที่ขอดุอาอินชาอัลลอฮฺอัลลอฮฺก็จะทรงตอบรับการขอดุอาเราต้องรีบกับการที่จะทำความดีก่อนวันนี้ยังมีเด็กกำพร้าที่บ้านเรายังไม่มีอาหารทานใกล้จะเดือนรอมฎอนแล้ววันนี้ยังมีคนที่เป็นหญิงไม้ที่อยู่ใกล้บ้านเราเขายังไม่มีเงินที่จะซื้อข้าวกับการที่จะสู่เดือนรอมฎอนให้ลูกหลานได้ทานแล้วเมื่อเดือนรอมฎอนมาถึงลูกหลานที่อยู่ใกล้บ้านเรายังไม่มีเงินที่จะซื้อเสื้อผ้าสวยๆใสเหมือนกับคนอื่นในวันอีดิลฟิตรีเนี่ยสิ่งต่างๆเหล่านี้เราต้องรีบกับการที่จะชิงแล้วก็บอกว่าเราต้องเป็นคนให้เป็นคนแรกอะไรประมาณเนี้ยใกล้เดือนรอมฎอนเขายังไม่มีอินทรีย์เขายังไม่มีน้ำหวานเขายังไม่มีอะไรครับนมข้นเราจะเป็นคนแรกที่ซื้อไปให้เขาเขายังไม่มีเมโลเราจะซื้อให้เขาอะไรประมาณเนี้ยนะครับนี่คือสิ่งที่ท่านดร.ซะยิดได้นำเสนอแล้วก็ได้ให้กับเรานะครับในยามเช้าในช่วงเช้ากับการที่จะบอกว่าวันนี้เราทุกคนอย่ารอว่าไว้วันพรุ่งนี้พอเช้าวันนี้คืนนี้เราอาจจะตายก็ได้หรือเราอย่าเป็นคนที่บอกว่าเดี๋ยวรอให้อายุ50ก่อนหรือเราบอกว่ารอให้อายุ70ก่อนใครเข้ามาสิทธิ์อะไรประมาณเนี้ยอย่าเป็นคนเช่นนั้นเมื่ออัลลอฮฺซุบฮานะฮูวะตะอาลาให้สุขภาพเรามาแล้วเราจงฉวยโอกาสกับการที่ในขณะที่เรามีสุขภาพที่ดีจงทำความดีเถอะถ้าอัลลอฮฺให้เราเป็นพระเอกเป็นพระเอกในโลกดุนยานี้เป็นคนที่มีทรัพย์สมบัติเป็นคนที่มีความร่ำรวยจงแสดงบทบาทของพระเอกที่ดีของอัลลอฮ์ให้ได้จงเป็นมือบทจงเป็นคนที่บริจาคจงเป็นคนที่ช่วยเหลือแต่ถ้าหากว่าเราเป็นคนที่ไม่มีทรัพย์เราเป็นคนที่ยังไม่มีตังค์เรายังเป็นคนที่ไม่มีเงินในมือแต่เราต้องการที่จะช่วยกับการที่จะให้คนอื่นได้ความดีลิ้นของเราปากของเราพยายามเชิญชวนพูดในสิ่งที่ดีให้เขานั้นได้ทำความดีงามอย่าเป็นคนตรงกันข้ามมือบนก็ไม่เป็นแต่จะเป็นมือล่างปากของเราก็ได้เหมือนกัน1ปากลิ้น1ลิ้นเหมือนกันแต่เราก็ไม่พูดในสิ่งที่ดีเราก็พูดในสิ่งที่ไม่ส่งเสริมมันก็จะนำมาหรือว่านำพาไปสู่สิ่งที่อะไรครับจะเป็นภัยแล้วเป็นอันตรายกับตัวเองนะครับก็ในช่วงเดือนรอญับที่ถือว่าอยู่ในโค้งสุดท้ายของเดือนแล้วเนี่ยก็คือวันนี้วันที่23เนี่ยนะ23เดือนรอญับเนี่ยแล้วเราก็จะเหลือเดือนชะอ์บานอีกก็ขออนุญาตเตือนเพิ่มเติมนะครับก็คือว่ายังมีพี่น้องของเรามุสลิมอะหรือพี่น้องมุสลิมของเราที่อาเกนบาลีกแล้วเนี่ยยังถือสิ้นอดเดือนรอมฎอนปีที่แล้วไม่ครบเชื่ออย่างนั้นนะครับว่าวันนี้พี่น้องมุสลิมอะโดยเฉพาะพี่น้องมุสลิมอะของเราบางคนวันนี้ยังถือสิ้นอดเดือนรอมฎอนของปีที่แล้วไม่ครบโดยเฉพาะคนที่เป็นนิสิตคนที่เป็นนักศึกษาคนที่เป็นนักเรียนก็ฝากกับคนที่เป็นพ่อแม่โดยเฉพาะคนที่เป็นผู้นำครอบครัวตรวจสอบคนที่เป็นภรรยาของท่านตรวจสอบคนที่เป็นลูกสาวของท่านว่าในช่วงที่เขามีอุซรถือศีลอดไม่ได้เราได้บังคับเขาแล้วเชิญชวนเขากับการถือศีลอดก่อนที่จะอะไรครับเดือนรอมฎอนจะมาถึงเนี่ยหรือยังถ้ายังเรามาถือส่วนถือศีลอดสุนัตกันไหมเพื่อที่จะให้เขาได้ถือศีลอดฟัดดูใช้หรือเราจะทำอย่างไรนะครับก็ในช่วงแรกนะครับขอบคุณท่านดร.ซะยิด อัลมุรซีที่ได้ฝากนัสซีฮะห์กับเราแล้วเดี๋ยวช่วงที่2เรามาพูดถึงเรื่องของการทดสอบต้องจำกุรอานที่ปัตตานีนะครับพักสักครู่ครับพบกันช่วง2ครับบิสมิลลาห์ไม่อยากแก่ก็ไวอยากผิวขาวกระจ่างใสเปล่งปังดูมีออร่าต้องทานคอลลี่คอลลาเจนโทรเลย0811323881 Red Moss ผลิตภัณฑ์อาหารเสริมที่บำรุงลึกถึงระดับเซลล์ Red Moss ที่อุดมไปด้วยสารแอสตาแซนทินที่มีความสามารถในการต้านอนุมูลอิสระมากในขณะนี้ปกป้องเซลล์ทำให้เซลล์แข็งแรงลดอาการปวดต้านกระบวนการอักเสบป้องกันรังสี UVA UVB ป้องกันการเกิดลิ่มเลือดสาเหตุของความดันโลหิตสูง
หลอดเลือดแข็งตัวสาเหตุของการเกิดโรคหลอดเลือดหัวใจลดปัญหาฝ้ากระจุดด่างดำและริ้วรอยลดระดับน้ำตาลในเส้นเลือดเพียงเลือก Red Moss คุณก็สามารถห่างไกลจากโรคเรื้อรังโรคมะเร็งโรคหัวใจหลอดเลือดโรคสมองความผิดปกติของสายตาและการมองเห็นต้อกระจกกระฝ้าและอีกมากมายในราคาเพียงกล่องละ850บาทและเรายังมีโปรโมชั่นพิเศษสั่งซื้อ Red Moss 4กล่อง 3,400 บาทเราแถมให้ฟรีอีก1กล่องเลือกสิ่งที่ดีที่สุดให้แก่ร่างกายของคุณศรัทธาชนพาชมเมืองกรุงเก่าไปเช้ากับค่ำนำท่องอยุธยาพาชมตลาดน้ำย่ำเมืองประวัติศาสตร์ธรรมชาติงดงามบ้านช่ำกับการเปิดบ้านเหล็กกำพร้าสาแหลกทองและร่วมงานบุญงานสร้างมัสยิดนูอาตบินญบันอยุธยาวันเสาร์ที่7พฤษภาคมนี้สนใจไปเมืองกรุงเก่า02-934-3495ท่านละ500บาทเท่านั้นมูลนิธิสร้างศรัทธาพัฒนาเยาวชนกลุ่ม4เครือข่ายขอเชิญร่วมงานวันปิดค่ายภาคฤดูร้อนประจำปี2559เพื่อหารายได้เป็นค่าใช้จ่ายการดำเนินกิจกรรมและค่าใช้จ่ายอื่นๆของมูลนิธิในวันเสาร์ที่7พฤษภาคม2559ตั้งแต่เวลา 16:00 น.ถึง 23:00 น.ณมัสยิดดารุสซอฮาบะถนนคู่เสรีคลอง16คูน้อยตำบลดอนฉิมพีอำเภอบางน้ำเปรี้ยวจังหวัดฉะเชิงเทราอาจารย์ภักดีมะแอประธานในพิธี19นาฬิกาฟังบรรยายพิเศษโดยอาจารย์อินยัสนาคนาวา20นาฬิกา30นาทีเสวนาปัญหาศาสนาเรื่องเยาวชนกับความหวังของประชาชาติอิสลามโดยอาจารย์อับดุลลอฮ์สุเลมัดอาจารย์ฮาบิบุลลอฮ์ศรีอุทัยอาจารย์ยาฟัตเรื่องพิทักษ์อาจารย์รอมฎอนคล้ายเจริญดำเนินการเสวนาติดต่อสอบถามโทร095-592-2317 085-291-7874ขอเชิญร่วมงานสื่อสายทานฮาลาลโภชนาแบบโต๊ะอาหารทานแล้วจ่ายเพื่อรวมใจให้ยาทีมทีวีในวันศุกร์ที่6พฤษภาคม2559ตั้งแต่เวลา 17:00 น.เป็นต้นไปณโรงเรียนอนุรักษ์มรดกอิสลามสอบถามรายละเอียดเพิ่มเติม02-934-3495 02-530-3199 081-930-8713Bismillah ไม่อยากแก่กวัยอยากผิวขาวกระจ่างใสเปล่งปังดูมีออร่าต้องทานคอลลี่คอลลาเจนโทรเลย0811323881อัสสลามุอะลัยกุมวะเราะฮิมอัสสลามุอะลัยกุมวะเราะฮะมะตุลลอฮิวะบะเราะกาตุฮ์ครับท่านผู้ชมครับในช่วงที่2ของรายการฮาฟิซอัลกุรอานสานฝันเยาวชนไทยสู่ฮาฟิซโลกนะครับข่าวประชาสัมพันธ์ในช่วงแรกงานวันที่14พฤษภาคมนะครับเดือนหน้าจะเป็นการจัดทดสอบท่องจําอัลกุรอานระดับชาตินะครับครั้งที่5ด้วยมูลนิธิการกุศลเพื่อการสื่อสารกุรอานร่วมกับองค์กรนานาชาติเพื่อการท่องจำอัลกุรอานณประเทศซาอุดิอาระเบียจัดทดสอบท่องจำกุรอานระดับชาติครั้งที่5ในวันที่14พฤษภาคมที่โรงแรมปาร์ควิวนะครับรีสอร์ทโรงแรมปาร์ควิวรีสอร์ทปัตตานีเพื่อคัดเลือกนักฮาฟิซท่องจำกุรอานในทุกระดับชั้นเพื่อเป็นตัวแทนประเทศไทยเข้าร่วมทดสอบการท่องจำกุรอานระดับโลกต่อไปก็มีรายการทดสอบดังนี้นะครับถ้าหากว่าท่านมีลูกหลานหรือมีเยาวชนที่เป็นผู้ที่ดูแลอยู่หรือท่านมีลูกศิษย์ที่พร้อมที่จะร่วมทดสอบนะครับก็คือวันที่14พฤษภาคม2559นะครับที่โรงแรมปาร์ควิวรีสอร์ทปัตตานีประเภทที่1ก็คือ30ยุสก็คือกุรอานทั้งเล่มอายุไม่เกิน25ปีก็เป็นมาตรฐานของสากลนะครับว่าการทดสอบต้องจำกุรอานเนี่ยถ้าทั้งเล่มเรียกว่าการมิ้นเนี่ยนะเราจะกำหนดก็คืออายุไม่เกิน25ปีถ้าหากว่าไปที่ซาอุดิอาระเบียก็คืออายุไม่เกิน25ถ้าไปที่ดูไบอายุไม่เกิน21แต่ว่าในประเทศไทยเราก็จัดในประเภทที่1 นะครับก็คือระดับ30ยุสอายุไม่เกิน25ปีประเภทที่2ระดับ20ยุสอายุไม่เกิน20ปีนะครับ30ยุสอายุไม่เกิน25
20ยุสอายุไม่เกิน20ปีประเภทที่3ระดับ10ยุสนะครับอายุไม่เกิน18ปีระดับ10ยุสอายุไม่เกิน18ปีแล้วก็ประเภทที่4นะครับระดับ5ยุสอายุไม่เกิน15ปี5ยุสอายุไม่เกิน15ปีแล้วก็ประเภทที่5เป็นประเภทสำหรับเด็กไทยเราก็คือ1ยุสก็คือยุสอัมมายุสที่30อะครับ1ยุสคือยุสอัมมาอายุไม่เกิน11ปีทั้งเพศชายและเพศหญิงนะครับก็คือสามารถที่จะสมัครได้เพื่อต้องการที่จะให้เกิดการพัฒนาในเรื่องของการท่องจำอัลกุรอานแล้วก็กำหนดนะครับเพียงละไม่เกิน2คนก็คือหมายความว่าสถาบันหนึ่งก็คือไม่เกิน2คนการทดสอบจะทดสอบแบบนี้ครับวันที่14เนี่ยทุกคนก็คือจะต้องไปสมัครโดยมีถ่ายรูปประชาชนบัตรประชาชนนะครับและก็ระบุเพศระบุประเภทที่ต้องการสมัครแล้วก็เบอร์โทรศัพท์นะครับแล้วก็หลังจากนั้นวันที่14พฤษภาก็คือ8โมงเริ่มลงทะเบียนเริ่มลงทะเบียนพร้อมกับอะไรครับจะแบ่งเป็นชุดๆนะครับเป็นโต๊ะโต๊ะที่1มีกรรมการ2คนโต๊ะที่2โต๊ะที่3มีการคัดเลือกรอบแรกก่อนรอบแรกนะครับก็คือเป็นการคัดเลือกว่าคะแนนคนที่จะเข้าไปสู่ในรอบที่2ได้จะต้องได้คะแนนผ่าน 85% ไม่ใช่คำถามที่1ก็ตอบไม่ได้คำถามที่2ก็ตอบไม่ได้คำถามที่3ก็ตอบไม่ได้งั้นอย่าขึ้นเวทีเลยในรอบสุดท้ายนะครับเพราะว่าเวลามันก็กระชับด้วยก็จะมีการแบ่งกลุ่มและคัดว่าโอเคในประเภท30ยุสมี20คน30คนไม่เป็นไรแต่ถ้าขึ้นคำถามให้ใน30ยุส5คำถามหรือ3คำถามแต่คุณตอบไม่ได้เลยถือว่าคุณหลุดตั้งรอบแรกไม่สามารถที่จะเข้ารอบ2ได้รอบสุดท้ายแต่คนที่ผ่านเกณฑ์ 85% นะครับเขาก็จะเป็นบุคคลที่อะไรครับถูกคัดเลือก3คนเท่านั้นตามลำดับคะแนนนั่นหมายความว่าถ้ามี20คนแล้วเกิดคะแนนได้เกิน85ทุกคนก็จะคัดคนนี่แหละครับคะแนนดีที่สุดก็คือคนที่1คนที่2คนที่3เนี่ย3คนในแต่ละประเภทเพื่อที่จะเข้าไปสู่รอบสุดท้ายกับการที่จะขึ้นเวทีแล้วก็มีการทดสอบแบบอะไรครับเป็นมาตรฐานณวันที่อะไรครับ14ที่โรงแรมปาร์ควิวรีสอร์ทนะครับก็คือดร.อิลยาสเซเดะนะครับเป็นผู้รับผิดชอบในการทดสอบในครั้งนี้นะครับก็รับสมัครตั้งแต่วันที่22มีนามาแล้วนะครับก็คือจนกระทั่งถึงวันที่10พฤษภาถึงวันที่10พฤษภานะครับอีก10วันผู้ใดสนใจนะครับต้องการที่จะส่งลูกหลานไปร่วมทดสอบนะครับถ้าเป็นทางภาคกลางหรือกรุงเทพก็ประสานนะครับแล้วก็บอกส่วนพี่น้องทางภาคเหนือจะลงไปก็ได้ไปร่วมทดสอบนะครับก็คือเพื่อที่จะเป็นการฟังว่าคนภาคกลางคนภาคใต้คนภาคเหนืออ่านกันอย่างไรหรือถ้าหากว่าเป็นการทดสอบตรงนี้เนี่ยเพื่อที่จะให้ได้มีการพัฒนาของการท่องจำอัลกุรอานและเป็นการไปเรียนรู้แล้วก็ไปฟังคนอื่นว่าที่โรงเรียนคนอื่นเขาสอนอย่างไรแล้วเขาท่องอย่างไรแล้วเขามีการท่องจำแม่นยำอย่างไรนะครับก็อันนี้ฝากไว้ถ้าผู้ใดสนใจกับการที่จะไปร่วมกิจกรรมตรงนี้นะครับก็ร่วมได้แล้วก็สมัครได้นะครับถ้าเบอร์โทรศัพท์ของดร.อิลยาสเซเดะนะครับ087-29-22-995นะครับ087-29-22-995นะครับก็เรียนเชิญฝากประชาสัมพันธ์นะครับในเรื่องของการทดสอบท่องจำกุรอานถือว่าเป็นระดับชาติในอีกงานหนึ่งก่อนที่เดือนรอมฎอนจะมาถึงนะครับก็อันนี้เป็นการฝากประชาสัมพันธ์แล้วผมก็เป็นคณะกรรมการของการร่วมกันกับการที่จะเชิญชวนและก็สร้างให้เด็กนักเรียนเยาวชนของเรานั้นหันมาสนใจกับการท่องจำกุรอานย้ำและเตือนอีกครั้งหนึ่งนะครับขอบคุณผู้ใหญ่ขอบคุณคุณครูขอบคุณหลายๆท่านที่มีใจและก็เป็นห่วงกับคำพูดนะครับที่บอกว่าพยายามอย่าจัดท่องจำกุรอานเพื่อที่จะทำให้เด็กนั้นเกิดใจที่จะนำพาไปสู่การมองตรงเรื่องของรางวัลนะครับอันนี้ต้องขอบคุณขอรับทรงตอบแทนความดีงามสำหรับผู้ใหญ่ที่เป็นห่วงนะครับว่าการจัดทดสอบท่องจำกุรอานไม่อยากให้จัดเลยเพราะถ้าจัดแล้วมันจะเกิดการนำพาไปสู่ตะวัดยุคหรือว่าใจเนี่ยมันมุ่งออกจากการที่จะท่องกุรอานมันไปมุ่งตรงที่ว่าจะได้ไปเมืองนอกจะได้รางวัลจะเป็นตัวแทนประเทศไทยอะไรประมาณเนี้ย
เขาก็พยายามที่เตือนนะครับก็ฝากขอบคุณแล้วก็ขอบคุณจริงๆนะครับแต่ผมก็ย้ำแล้วผมบอกตลอดว่าคนที่จะทำเรื่องของอัลกุรอานต้องเช็คเนียตของตัวเราเองก่อนเราไม่ได้มีการแข่งขันเราไม่ได้มีการที่จะชนะกันแต่เราต้องบอกกับเด็กอยู่ตลอดว่าการทดสอบท่องจำกุรอานเราไม่มีถ้วยรางวัลแล้วเราก็บางครั้งเราก็ไม่ได้บอกว่าจะมีเงินเท่าไหร่แต่เราก็พยายามที่จะให้มีค่าพาหนะแล้วก็มีเงินบ้างกับการที่จะให้เขาได้มีเป็นเขาเรียกว่ากำลังใจและถ้าหากว่าประเทศไหนเขาเชิญเรามาเราก็จะนำผลจากตรงนี้นะครับเพื่อที่จะเป็นมาตรฐานว่าในประเทศไทยของเรามีการคัดเลือกก่อนถ้าถามว่าองค์กรไหนเป็นองค์กรที่รับผิดชอบท่านผู้ชมครับใน3จังหวัดภาคใต้เขาจะมีไม่ว่าจะเป็นมูลนิธิในเรื่องของการท่องจำกุรอานไม่ว่าจะเป็นชมรมในเรื่องของที่ดูแลเรื่องกุรอานไม่ว่าจะเป็นชะฟีอะห์ไม่ว่าจะเป็นในเรื่องของชมรมที่เขามีการประชุมกันแล้วก็โดยเฉพาะคณะกรรมการของคนที่อยู่ในการดูแลการท่องจำกุรอานจบปริญญาตรีด้านกุรอานจบปริญญาตรีด้านกฎหมายจบปริญญาตรีทางด้านของอักษรศาสตร์นะครับแต่พวกเขาเหล่านั้นท่องจำกุรอานทั้งหมดแล้วเขาก็มารวมตัวกันแล้วมีการรวมตัวกันเขาก็จะมีการประชุมกันสัปดาห์ละครั้งเดือนละ 2-3 ครั้งแล้วเวลาประชุมกันเขาก็จะมีการจับคู่กันเอาคนนี้อ่านคนนี้ฟังระดับอายุ40ขึ้นแล้วครับแล้วเขาพยายามที่จะขับเคลื่อนว่าจะช่วยกันส่งเสริมยังไงผลักดันยังไงจะให้เด็กบ้านเราเนี่ยได้มีการเรียนรู้กับการท่องจำกุรอานก็อันนี้เป็นข่าวในที่เกิดขึ้นนะครับว่าอาจจะไม่ใหญ่โตอาจจะไม่มีภาคในทางภาคกลางของเราแต่จริงๆแล้วนักวิชาการในเรื่องของการท่องจำกุรอานและมีประสบการณ์ในเรื่องของการที่จะตัดสินเนี่ยส่วนมากจะอยู่ทางสามจังหวัดภาคใต้นะครับอันนี้ต้องบอกแล้วก็กล่าวให้กับท่านผู้ชมได้รับทราบนะครับก็อันนี้เป็นข่าวที่ประชาสัมพันธ์ให้นะครับเดี๋ยวเราไม่ทราบว่าวันนี้เขาเรียกอะไรนะการพูดคุยกับพี่น้องทางบ้านนะครับโทรศัพท์วันนี้ดีหรือไม่ดีเรายังไม่ทราบเลยถ้าโทรศัพท์โทรได้เดี๋ยวเราฝากเจ้าหน้าที่นะครับว่าเราจะฟังเสียงพี่น้องจากทางบ้านฟีใช่เอาฟาฮิมตามินกะลามิهذا في جنوب في يوم ال 14 شهر القادم عن طريق الدكتور إلياس سيد أو أنت في المسابقة في رمضان ولا كيف يعني بسم الله الرحمن الرحيم ومن المشروعات التي نود أن تكون موجودة في شهر رمضان مشروع المسابقة القرآنية لأبناء المسلمين في بانكوك وضواحيها تكون المسابقة هنا مثلا خلال شهر رمضان على الهواء مباشرة التصفيات وربما بحضور الجهة التي ستدعم يعني نحن في هذه الفترة يعني نبحث عن الجهة الداعمة إن شاء الله تعالى المسابقة في نفس المستويات يعني يكون في بدءا من جزء عام حتى 30 جزءا والجوائز إن شاء الله تكون قيمة وربما نبحث عمن يعني يقدم جوائز أغلى وأكبر ربما ذلك إن شاء الله لكن ستكون إن شاء الله في الكلية الإسلامية الحفلة الكبرى الحفلة النهائية قبل العشر الأواخر في رمضان حتى يعني ننال شرف موسم الطاعات وليلة القدر التي هي خير من ألف شهر التي نزل فيها القرآن الكريم إن شاء الله تعالى يكون هذا الشهر وهذا العام يكون خيرا على المسلمين في تايلاند وعلى المسلمين في بقاع الأرض ويعني نحن اليوم وأن نتكلم عن القرآن وعن مسابقات القرآن لا ننسى يعني ما يعني يعانيه المسلمون في بلاد الأرض من أمور صعبة فنحن هنا في تايلاند الحمد لله رب العالمين نشعر بالأمن والأمان وربما بالأمس يعني وجدنا وسمعنا ورأينا ما حدث وما دار لأهلنا في حلب في الشام في سوريا بالبلاد التي يعني كان فيها الحلبي عيسى الباب الحلبي وغيره من العلماء الذين هم قدموا للأمة الخير من علماء سوريا وغيرهم يعني يجعلنا هذا يعني نتألم وندعو الله سبحانه وتعالى نحن في هذا المكان بأن يفرج كربهم وأن يرفع عنهم ما هم فيه من بلاء لكن نقول لأبنائنا الطلاب ينبغي أن نستعد تكلمنا عن المسارعة والمسابقة
بالنسبة للطلاب ينبغي أن تكون المسابقة عندهم المسارعة في حفظ القرآن وتعلم الفقه حتى يكونوا مستعدين دائما لحضور المسابقات والفوز بها في الدنيا فضلا عن رضا الله في الآخرة. การทดสอบท่องจำกุรอานก่อนเดือนรอมฎอนก็คือวันที่14พฤษภาคม2559ก็ถามท่านด็อกเตอร์ว่ามีรายการอะไรไหมในเดือนรอมฎอนที่จะถึงนะครับก็อินชาอัลเลาะห์ขอดุอาก็คือว่าเ มื่อวานท่านได้เข้าไปพบท่านทูตนะครับของสถานทูตกาตาร์ก็ที่เป็นโลโก้ที่ขึ้นในรายการของเรานะครับว่าเอ๊ะเขาให้อะไรเราหรือเปล่าก็ได้ไปพูดคุยกันได้นำเสนอว่าอยากจะให้มีการทดสอบท่องจำกุรอานทางรายการของยาตีมทีวีเนี่ยประมาณ3สัปดาห์แล้วก็รายการสุดท้ายเวลาปิดนะครับก็เป็นการจัดที่ห้องประชุมใหญ่ที่สนามวิทยาลัยประเทศไทยเป็นไปได้ไหมโดยที่จะมีการเข้าค่ายด้วยแล้วก็มีการทดสอบท่องจำกุรอานด้วยแล้วเวลาปิดเราก็จะมีการจัดให้สมกับในเดือนรอมฎอนแต่ว่าการทดสอบนั่นก็คือจัดในรายการของทางสถานียาตีมทีวีนะครับก็อินชาอัลเลาะห์ท่านก็ได้ไปคุยแล้วก็พยายามที่จะหาสปอนเซอร์กับการที่จะจัดการท่องจำกุรอานให้เกิดขึ้นไม่ใช่เพื่ออะไรทั้งสิ้นไม่ใช่เพื่อรางวัลไม่ใช่เพื่อแข่งขันแต่ต้องการที่จะให้มันมีบรรยากาศของการอ่านอัลกุรอานแล้วท่องจำกุรอานให้เด็กได้แสดงความสามารถกับบุคลากรที่จะมาเป็นผู้ตัดสินเขาเนี่ยว่าวันนี้เขาเรียนกับครูของเขา1คนแต่ว่าคนอื่นที่ไม่ใช่ครูของเขาเนี่ยฟังแล้วเขามีการผิดพลาดตรงไหนนี่คือประสงค์นี่คือวัตถุประสงค์ของเราเป้าหมายของเรานะครับว่าเราต้องการให้เด็กๆเนี่ยได้มีการพัฒนาแล้วก็อยู่ในระดับแนวหน้าที่บอกว่าวาซาริโอกับซาบิกูเนี่ยก็คือว่าวันนี้หลายๆประเทศเขาไม่ได้ท่องจำกุรอานอย่างเดียวได้เคยได้กล่าวบอกกับท่านผู้ชมนะครับว่าได้ดูการทดสอบท่องจำกุรอานของประเทศบูไนระดับนักศึกษาในมหาวิทยาลัยนั่นนะดูแล้วบอกว่าในโลกอาหรับเองก็ยังทำไม่ได้แบบนั้นท่องจำกุรอานเด็กที่จะทดสอบท่องจำกุรอานผมยกตัวอย่างนะครับว่าของประเทศบูไนเขาจัดทดสอบระดับของเขาคือเป็นระดับประเทศนั่นนะเพราะประเทศของเขาเป็นมุสลิมเนี่ยเป็นอิสลามด้วยกับการปกครองแบบอิสลามนั่นนะคนที่จะทดสอบต้องเป็นนักศึกษาของมหาลัยและคำถามที่จะถามก็คือมี5คำถาม5คำถามของเราเวลาทดสอบเราก็ถาม5คำถามสำหรับ30ยูสแต่ของเขาไม่ใช่ครับ5คำถาม3คำถามแรกคำถามที่1มาจาก1ถึง10ยูสแล้วแต่ว่าเขาจะจับโดนคำถามไหนคำถามที่2จาก11ถึง20คำถามที่3จากยูสที่21ถึง30 30ยูสคุณจะโดน3คำถาม2คำถามที่เหลือโดนอะไรครับ2คำถามที่เหลือก็คือเขาจะขึ้นภาษามาลายูมาให้ขึ้นภาษามาลายูมาให้คุณต้องตอบภาษาอาหรับให้ได้ว่าความหมายของอัลกุรอานที่เป็นภาษามาลายูตอนเนี้ยอยู่ในอายะห์ไหนในคำถามที่4คำถามที่5เขาจะขึ้นภาษาเขาจะขึ้นกุรอานมาให้ในคำถามที่5แต่คุณจะต้องแปลเป็นภาษามาลายูให้ได้ในคำถามที่5เป็นไงนี่คือการพัฒนาที่บอกว่าเขาเดินไปข้างหน้าแล้ววันนี้ประเทศบูไนเขาทดสอบที่ผมดูการทดสอบในรายการนี้ที่บอก5คำถามแล้วมีภาษาแปลด้วยนะเมื่อ4ปีที่แล้ว3หรือ4ปีที่แล้วแล้ววันนี้เขาไปไหนแล้วนะครับเขาเป็นประเทศมุสลิมเขาเป็นประเทศที่รัฐบาลเป็นอิสลามเนี่ยเขามีโรงเรียนของพระมหากษัตริย์เลยนะที่เป็นโรงเรียนที่ท่องจำกุรอานเฉพาะอยู่ข้างวังเลยวันที่ได้เดินทางไปเพื่อนบอกว่านี่โรงเรียนนี้ต้องสอบเข้าแล้วก็ต้องคัดและคนที่ได้เป็นนักเรียนฮาฟิซของโรงเรียนที่อยู่ข้างวังในการอุปถัมภ์เนี่ยนะทุกอย่างฟรีหมดเลยและอนาคตเด็กพวกนี้คือไปไกลมากเห็นไหมครับว่าเขาไปไกลไปไหนแต่ไหนแล้วแต่บ้านเราก็บอกว่าก็ทำดูเรื่อยๆค่อยๆกระเตื้องขึ้นมาแต่ถ้าเราไม่มีภาพของโรงเรียนอื่นเราไม่มีภาพของประเทศอื่นให้เห็นเราก็จะอยู่กันแบบเหมือนเดิมอันนี้คือประเทศใดประเทศบูไนประเทศอินโดนีเซียวันที่อุสตาดบาชิดได้พาไปดูงานของโรงเรียนอื่นๆเนี่ยนะโรงเรียนสามัญแต่เด็กนักเรียนเนี่ยมานั่งรอกัน
แล้วผู้ปกครองก็มานอนเฝ้าท่านลองคิดว่าอินโดนีเซียเป็นเกาะนะมันไม่ใช่แค่เชียงใหม่มากรุงเทพไม่ใช่แค่เบตงมากรุงเทพแต่มันเป็นเกาะที่แบบต้องข้ามเกาะแล้วก็ต้องนั่งรถต้องเดินต้องขึ้นเรือเนี่ยนะกับการที่จะมาถึงจาการ์ตากับการที่จะมาถึงโรงเรียนที่ดังๆแล้วก็เด็กนักเรียนต้องการที่จะมาเรียนผู้ปกครองสนใจที่มาเรียนเนี่ยนะมีโรงเรียนหนึ่งชื่อโรงเรียนกุรอานเนี่ยนะผมจำชื่อไม่ได้แต่ผอ.เขาชื่ออับดุลฮาซิบนะครับก็เป็นเหตุผลหนึ่งที่ผมมาตั้งชื่อเรื่องผมนะพระนามของอัลเลาะห์จริงแต่ผมไปเจอผู้บริหารคนนี้เขายอมขายที่ของตนเองในเมืองหลวงอ่ะแล้วเขาไปซื้อป่าที่อยู่ในชนบทป่าเหมือนคล้ายเป็นสวนยางอะไรประมาณเนี้ยนะแล้วก็ไปพัฒนาด้วยกับการไปสร้างโรงเรียนโดยมีเป้าหมายว่าโรงเรียนเขาต้องจบสามัญแล้วท่องกุรอานจบสามัญม.6แล้วก็ท่องกุรอานจบ30ยุสเหมือนดูเป็นความฝันนะแต่มูดีดผอ.ที่ชื่ออับดุลฮาซีฟเนี่ยเขาทำยังไงครับเขาไปเปิดโรงเรียนเขามีโรงเรียนที่รับเด็กประจำไม่รับเด็กไปกลับแล้วก็ให้ท่องกุรอานแล้วก็สอนวิทย์คณิตสอนวิทย์เป็นภาษาอังกฤษสอนคณิตเป็นภาษาอังกฤษสอนอิสลามศึกษาเป็นภาษาอาหรับสุดท้ายวันที่ไปเห็นก็คือเขาเปิดมาได้หลายปีโรงเรียนของเขามีชื่อเสียงมากคนที่มาแข่งเข้าสมัครเข้าเนี่ยนะท่องกุรอานกันมาแล้วม.2 ม.3 บางคนได้5ยุสบางคนได้10ยุสบางคนได้30ยุสแล้วแต่เวลาจะเข้าม.1จะเข้าม.4ของเขาใช้วิธีสอบก็คืออะไรครับสอบข้อเขียนวิชาสามัญทั่วไปก่อนและที่สำคัญที่สุดจะโดดเด่นก็คือเขาจะอะไรครับให้ท่องกุรอานไม่ได้ถามคุณท่องกี่ยุสถ้าคุณบอกได้5ยุสโอเคเขาจะเปิดยุสที่6และให้เวลาครึ่งชั่วโมงให้ไปท่องบรรทัดที่1ถึงบรรทัดที่5ให้ไปท่องครึ่งหน้าให้ไปท่อง1หน้าถ้าใครท่องได้เขารับนี่คือโรงเรียนดังๆของมุสลิมที่เขาทำกันไม่ใช่แบบบ้านเราที่บอกว่าโอเคดูคะแนนอย่างเดียวไม่ใช่อันนั้นคะแนนสามัญว่าไปแต่เขาดูเรื่องกุรอานด้วยว่าใครจะท่องในเวลา1ชั่วโมงได้แค่ไหนนี่คือหลังจากนั้นเขาก็อะไรครับจะพิจารณาได้สมมติรับเด็กแค่ประมาณ200เด็กมา 4,000 สามารถเลือกเด็กออกได้เลยครับแต่ใน2สมมติรับ400มา 4,000 เนี่ยนะเขาวางโควต้าไว้เลยว่าในอินโดนีเซียมีกี่เกาะมีกี่เกาะถ้ามีกี่เกาะสมมติผมไม่แน่ใจในเรื่องของเรื่องเกาะนะครับถ้าสมมติว่ามี100เกาะเขาจะบอกเลยว่าเด็กทุกเกาะได้เรียนฟรีโดยอะไรครับมีข้อแม้เงื่อนไขทำสัญญากันก่อนว่าจบแล้วคุณต้องกลับไปอยู่เกาะคุณนั่นหมายความว่าใน400คนถ้ามี100เกาะเขาจะรับแค่300แต่อีก100คนจะมาจากเกาะทุกเกาะที่อยู่ในประเทศของเขาให้โควต้าทุกเกาะมีเด็กได้เรียนในโรงเรียนของเขาแล้วเวลาสอบเขาแข่งไงครับเขาท่องกุรอานประเภทที่1 30ยุสกุรอานพร้อมตัฟซีรภาษาอาหรับกุรอานแปลเป็นภาษาอินโดนีเซียประเภทที่3กุรอานแปลเป็นภาษาอังกฤษเขาทดสอบกุรอานกันเหมือนขึ้นภาษาอังกฤษคุณตอบกุรอานคุณขึ้นกุรอานมาแปลเป็นภาษาอังกฤษโรงเรียนเนี้ยได้ชนะเลิศในระดับของประเทศที่อินโดนีเซียเนี่ยค่อนข้างจะสม่ำเสมอไม่ว่าจะเป็นท่องจำกุรอานแปลเป็นภาษาอังกฤษไม่ว่าจะท่องจำกุรอานแปลเป็นภาษาอาหรับไม่ว่าจะท่องจำกุรอานแปลเป็นภาษาอินโดเขาเรียนสามัญด้วยเขาท่องจำกุรอานด้วยแต่เงื่อนไขเขาคืออะไรครับไม่รับเด็กไปกับอินโดนีเซียไปถึงขั้นนั้นแล้วแล้วที่เราเห็นใน YouTube ว่าอินโดนีเซีย5ขวบท่องจำกุรอานได้29ยุสมันเป็นเรื่องที่บอกว่ากะลามุลลอฮ์อยู่กับอัลลอฮ์อัลลอฮ์ทรงประทานความสำเร็จให้มาเลเซียของเขามีการแข่งระดับกำปงก่อนหมู่บ้านก่อนแล้วไปสู่ระดับตำบลตำบลไปสู่อำเภออำเภอไปสู่จังหวัดจังหวัดเสร็จแล้วเขาไปคัดเหมือนเป็นอะคาเดมี่เข้าค่ายครับคัดคนที่ดีที่สุด10คนแล้วเขาจะนำนักวิชาการของเขามารวมตัวกันคนนี้เก่งทำนองคนนี้เก่งเรื่องตัญวีดคนนี้เรื่องเก่งเสียงคนนี้เก่งเรื่องของอะไรครับด้านสำนวนด้านภาษาด้านมารยาทเอามาหลอมเด็กของเขา10คนเนี่ยเพื่อที่จะให้เป็น1และหลังจากนั้นประเทศไหนๆที่มีการแข่งประเทศอินโดประเทศมาเลเซียเขาจะส่งเด็กของเขา10คนที่คัดมาแล้วจากอะไรครับกำปงแล้วไปร่วมทดสอบไปก็ไม่อายใครนี่คือมาตรฐานของการคัดเลือกมาตรฐานของการที่จะอะไรครับส่งตัวแทนประเทศไปแต่ละประเทศมาเลเซียเคยไม่ส่งเด็กเข้าทดสอบในบางประเทศเพราะอะไรครับเพราะเขาเหมือนคล้ายๆ
มีความรู้สึกว่าเด็กของเขาอ่านไม่ผิดเด็กของเขาอ่านได้ดีแต่เวลาตัดสินแล้วเหมือนเป็นเรื่องของการเมืองเขาบอกเขาไม่ส่งเพราะเด็กของเขาที่ส่งแล้วเวลาไปแล้วของเขาคนที่ได้ที่หนึ่งแทบจะบอกว่าได้บ้านหนึ่งหลังเลยของเขาได้รถหนึ่งคันเลยของเขาได้เงินแทบจะบอกเรียนฟรีตลอดจนกระทั่งจบปริญญาเอกเนี่ยคือที่บอกว่าทำไมเราจึงต้องจัดกิจกรรมการทดสอบต้องจำกุรอานทำไมเราบอกว่าพยายามที่จะพัฒนาก้าวไปสู่การจัดในห้องที่มันดีๆทำพยายามที่จะให้เด็กที่มาทดสอบต้องกุรอานต้องจำกุรอานได้มากับการเดินทางเลยนะนั่งเครื่องบินมาแล้วอยู่ที่พักโรงแรมที่มันดีๆเพื่ออะไรเพื่อยกย่องเขาเพราะเขาคืออาลุนกุรอานนี่คือเป้าหมายไม่ใช่บอกว่าเรามาสร้างใจของเขาเขวจากอะไรครับกับการที่จะอยู่มัสยิดหลุดจากเหมือนคล้ายจากอาคิเราะห์ไปสู่ดุนยาไม่ใช่นะขอทำความเข้าใจกับผู้ชมขอทำความเข้าใจกับผู้หวังดีทุกท่านว่าเป้าหมายของเราต้องการให้เป็นมาตรฐานและเป็นบรรทัดฐานว่าวันนี้ถ้าจะเป็นหนึ่งเราต้องมีการมารวมตัวกันแล้วเสร็จแล้วเวลาจะทดสอบเวลาจะคัดเลือกมันก็จะได้ภาคภูมิใจว่าเราคือตัวแทนของคนไทยเราคือตัวแทนของประเทศไทยแต่ถ้าวันนี้เราบอกว่าเราจะเอาใครไปก็ได้เราชอบจะเอาใครเราเขาบอกว่าเขาให้สิทธิ์เราจะคัดใครไปอันนั้นอัลลอฮฺอาลัมก็อยู่ที่ว่าเจตนาของแต่ละคนนะครับก็อันนี้ได้นำเสนอได้บอกกล่าวกันนะครับล่าสุดได้คุยกับท่านนายกสมาคมกอรีแห่งประเทศไทยนะครับก็คือได้เป็นผู้นำคณะนักท่องจำกุรอานไปที่อินโดนีเซียเขาเพิ่งทดสอบในระดับเอเชียนะครับเพิ่งจบไปก็ได้ถามท่านคำนึงว่าเป็นยังไงมีผลอะไรที่จะแนะนำหรือว่ามีรูปภาพอะไรจะให้มาออกในรายการไหมคำพูดสั้นคำพูดของท่านสั้นๆพูดง่ายๆว่ามาเหมือนไปเหมือนมาเหมือนไปก็ถ้าไป10คนกลับมาก็10คนไปไม่มีรางวัลกลับมาก็ไม่มีรางวัลแล้วมันก็จะเป็นการที่มาเลเซียเขามีรางวัล10คนของเขามีรางวัลมีประเภท10ยุทธ15ยุทธ30ยุทธอินโดนีเซียเขามีรางวัลของฟิลิปปินส์เขามีรางวัลนะครับดูนะครับว่าฟิลิปปินส์อินโดนีเซียมาเลเซียบูไนเขามีรางวัลแต่ของเราเวลาไปแข่งแค่ระดับอาเซียนถ้าเราไม่มีการส่งเสริมกันเราไม่มีการช่วยกันและโดยเฉพาะถ้าเราไม่ได้คัดแบบเป็นรูปธรรมเนี่ยมันก็จะมีผลว่าเวลากลับมาเราก็บอกว่าคือคนไทยถ้าถามว่าคนไทยมีดีไหมมีดีครับคนไทยเก่งไหมไม่แพ้ใครในโลกครับแต่ถามว่าคนที่ดีแล้วไม่ได้รู้แล้วเขาจะพร้อมได้ไปหรือเปล่าตรงนี้เองนะครับก็ล่าสุดอินโดนีเซียก็กลับมาแล้วอียิปต์ก็กลับมาแล้วนะครับตอนนี้หลังจากคัดก็จะรอของที่ซาอุดีอาระเบียแล้วก็ในก่อนเดือนรอมฎอนก็จะไปที่ดูไบเราก็จะติดตามข่าวแล้วเราก็จะนำเสนอนะครับว่าถ้าเรามีรูปภาพได้เราก็จะให้รูปภาพให้ท่านผู้ชมได้ชมถ้าเราไม่มีเราก็จะนำเสนอในเรื่องของตรงนี้นะครับให้เห็นว่าการทดสอบท่องจำกุรอานวันนี้เข้าไปไกลกันมากแล้วก็ไม่ใช่เพียงเด็กท่องจำกุรอานนะครับวันนี้เขามีการประชุมสัมมนากันกับคนที่ท่องจำกุรอานว่าคุณมีเทคนิคอย่างไรกับการที่สอนเด็กในบ้านของคุณประเทศของคุณมีการประชุมที่ซูดานมีการไปประชุมที่อะไรครับในอินโดนีเซียในเรื่องของการสร้างเทคนิคกับการท่องจำกุรอานให้กับเด็กๆนี่คือข่าวของการท่องจำกุรอานครับเดี๋ยวเรามาเปิดสายฟังพี่น้องผู้ชมทั้งบ้านนะครับว่ามีอะไรที่จะแนะนำเรามีอะไรที่จะบอกกล่าวนะครับก็เรียนเชิญนะครับ02เอา02ครับหรือว่าเบอร์นี้ใช้ไม่ได้ได้ไหมโทรศัพท์02ใช้ไม่ได้วันที่ใช่ครับبسم الله الرحمن الرحيم القرآن الكريم هو سر نجاح هذه الأمة في الماضي حين يكون القرآن سلوكا عمليا وأخلاقيا للناس حين يكون كل واحد منا أخلاقه كما جاء في القرآن حين يكون كل منا يعني تعاملاته حسب ما جاء بها القرآن يعني يعامل الناس بما جاء في القرآن حتى في دخول البيوت آداب الاستئذان في البيع والشراء يلتزم الإنسان بما جاء في القرآن الكريم هذا هو المطلوب
يعني نحن نعم نحفز لحفظ القرآن، لكن حافظ القرآن ينبغي أن يكون قدوة في بيعه، في شرائه، في عباداته، في سلوكياته، في كل شأن من شؤون حياته. فالقرآن جاء للعمل. الله سبحانه وتعالى قال: إنه إلا ذكر وقرآن مبين لينذر من كان حيا. كتاب أنزلناه إليك مبارك ليدبروا آياته وليتذكر أولو الألباب. نتدبر ونقرأ ونخشع ونعمل، وإذا كان الأمر يحتاج إلى العلم فالعلم لا ينفع حتى يكون معه عمل، وإذا كان هناك علم وعمل فالعلم والعمل لا ينفعان إلا إذا كان هناك إخلاص في العلم وفي العمل. فمطلوب منا جميعا أن نربط أمورنا بالقرآن، وأن تكون حياتنا مع القرآن. الله سبحانه وتعالى قال: ما فرطنا في الكتاب من شيء، كل شيء في القرآن: السياسة، البيع، الشراء، العبادات، كل شيء وضعه الله عز وجل في هذا الكتاب. قال: ما فرطنا في الكتاب من شيء. هذا الكتاب الذي خاطب به ربنا تبارك وتعالى النبي صلى الله عليه وسلم ومن بعده الأمة والعالم، نزل ليحرك الأمة إلى الخير، وجاء لينقل الناس من ظلمات إلى النور، ولن يكون هناك نقل من ظلمات إلى نور إلا أن يكون هناك أثر في السلوك وفي العمل، حتى يكون القرآن يعني كائنا حيا يتحرك بين الناس. والنبي صلى الله عليه وسلم هو القدوة. كان كما قالت أمنا عائشة: كان خلقه القرآن، كان قرآنا يمشي على الأرض. وصحابته الكرام كانوا كذلك، أن النبي صلى الله عليه وسلم هو الذي طبع القرآن على قلوبهم وعلى سلوكياتهم، وراجع ذلك في أفعالهم، فكانوا كلهم قرآنا يمشي على الأرض. نحن الآن نعيش في مجتمع مسلم على مستوى العالم، يوجد الكثيرون من حفظة القرآن صغار وكبار، لكن كم واحد يعمل بما يحفظ، وكم من العلماء يعمل بما يعلم، وكم من الفقهاء يفتي بالحق. نحتاج إذن إلى أن نراجع أعمالنا وسلوكيتنا على هذا القرآن، على الدستور الذي جاء من عند الله سبحانه وتعالى. أسأل الله تبارك وتعالى أن يجعل القرآن الكريم نورا لنا في حياتنا، ونورا لنا بعد مماتنا، وأن يجعله لنا نورا على الصراط المستقيم. السلام عليكم ورحمة الله وبركاته. كاب تان فو شوم كاب تان دكتور سيد داي ฝากเราไว้ก็คือเหมือนคล้ายๆว่าเราจะอ่านเราจะท่องเราจะจำได้มากน้อยเพียงใดก็ทำดุลินนะถือว่าเป็นคนดีแต่ถ้าจะดีขึ้นไปและดีมากกว่าก็คือว่าอ่านแล้วจงนำอัลกุรอานไปเป็นแบบอย่างของการที่จะดำเนินชีวิตและก็สร้างตนเองให้อยู่ในกรอบในคันลองของอัลกุรอานและที่สำคัญที่สุดก็คือว่าเรียนอะไรก็ตามแล้วไม่มีการปฏิบัติมันก็ยังไม่ยังผลหรือไม่ส่งผลอะไรทั้งสิ้นแล้วมันก็จะเป็นสิ่งที่น่ากลัวนะครับขอให้เรานั้นจงเป็นคนที่อ่านอัลกุรอานแล้วนำอัลกุรอานมาปฏิบัติหรือถ้าเราจะเรียนรู้อะไรก็ตามขอให้เรานำสิ่งที่เรียนรู้นั้นไปสู่การปฏิบัตินั่นคือเป้าหมายของอัลอิสลามนะครับไม่ได้เน้นไม่ได้สอนไม่ได้บอกว่าให้ท่อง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 หรือไปเรียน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 แล้วสุดท้ายวันนี้เราก็ยังได้ยินคำพูดที่ติดปากกันว่าจะส่งลูกเรียนศาสนาหรือสามัญล่ะอันนี้ผมไม่เข้าข้างศาสนาและสามัญนะเพราะอิสลามก็คือมีทั้งวิชาคณิตมีทั้งดาราศาสตร์และมีทั้งแบ่งมรดกมีทั้งวิชาไวยากรณ์มีทั้งวิชาฟิกเรามาคิดกันใหม่ได้ไหมครับไม่ต้องไปถามว่าวันนี้ลูกจบป.6 ลูกจบม.3 แล้วจะส่งลูกเรียนอะไรสามัญหรือศาสนาถ้าส่งสามัญเนี่ยจบแล้วมีงานทำถ้าส่งศาสนาไม่รู้จะไปทำอะไรนี่คือคำพูดของบางคน
แต่ผมก็ถามว่าแล้ววันนี้ทำไมเราไม่คิดแล้วครับว่าวันนี้เราจะทำยังไงที่จะให้ลูกของเราได้เรียนทั้งศาสนาและสามัญมันก็ต้องไปถึงผู้บริหารคนที่มีความสามารถคนที่มีทรัพย์สมบัติว่าวันนี้เราจะมาตั้งโรงเรียนกันไหมที่ทำให้ลูกหลานของเรานั้นได้เรียนทั้งสามัญและศาสนารู้ทั้งเรื่องของอะไรครับทั้งโลกและทางธรรมรู้กับการที่จะเป็นผู้นำในเรื่องของการที่จะอะไรครับเรียนรู้และเข้าใจในเรื่องของอะไรครับในเรื่องของวิทยาศาสตร์แล้วก็ทำอย่างไรที่จะนำอัลกุรอานเนี่ยมาให้เขาได้รู้ว่าในวิทยาศาสตร์เนี่ยในกุรอานก็ได้บอกกล่าวไว้แล้วแล้วเราก็ยังเข้าใจคนสมัยก่อนกับคนปัจจุบันไม่เหมือนกันนะวันนี้เราจะเริ่มเห็นแล้วแล้วก็เป็นเรื่องที่แปลกคนเรียนศาสนาเป็นคนที่รู้เรื่องศาสนาแล้วบางครั้งอาจจะรู้มากไปแต่เวลาเราไปดูในมัสยิดคนที่เข้ามัสยิดกลับกลายเป็นคนที่เรียนสามัญคนที่เป็นนิสิตคนที่เป็นนักศึกษาในของมหาวิทยาลัยทางโลกแต่คนที่เรียนสายศาสนาคนที่จบจากเมืองนอกคนที่เรียนจากปะเนาะขอมาอัฟนะครับก็คือเราดูตัวชี้วัดที่มัสยิดคนที่เดินไปมัสยิดคนเหล่านี้ไม่มีแต่กลายเป็นคนนี่อะไรครับเป็นคนที่บอกว่าแถวบ้านบางคนอาจจะเป็นคนที่มาจากอะไรครับเรียนสายสามัญด้วยซ้ำไปนะครับก็อันนี้ลองคิดดูว่าวันนี้ถ้าเรียนแล้วไม่ปฏิบัติถ้าเราจะเรียนศาสนาแล้วเราปฏิบัติให้เขาเห็นถ้าเราเรียนอัลกุรอานท่องจำกุรอานแล้วเราปฏิบัติให้เป็นแบบอย่างคนเขาก็จะมีความภาคภูมิใจว่านี่ไงเรียนศาสนาแล้วก็คืออะไรครับเป็นคนดีเรียนศาสนาแล้วมีการปฏิบัติตรงนี้ต่างหากนะครับที่เราจะภาคภูมิใจกว่าแต่ถ้าเรียนศาสนาแล้วก็ในมัสยิดไม่เคยเห็นเลย1วันเนี่ยนะหรือบางครั้งสัปดาห์หนึ่งก็เห็นแค่วันศุกร์เนี่ยแต่คนที่เรียนสามัญคนที่ทำงานที่ไม่ใช่ทางด้านศาสนาที่เขาหาเช้ากินค่ำแต่เขากลับมาละหมาดเนี่ยเราจะคิดกันยังไงนี่คือการเตือนสะท้อนเป็นการบอกตัวเรานะครับอัสสลามุอะลัยกุมครับผมครับผมสบายดีครับสบายดีค่ะครับเห็นรายการแล้วน่าชื่นชมมากเลยชื่นชมเยอะไหมจองต้องมาตั้งแต่ตอนหัวรุ่งเลยคือว่าเด็กกำพร้าอะไรอ่ะหัวรุ่งนี่แสดงว่าไม่ใช่คนกรุงเทพนี่เข้าใจคำว่าหัวรุ่งไหมรุ่งเช้าครับแล้วก็เป็นยังไงสบายดีฝนตกไหมร้อนหรือยังไงที่ร้อนไม่ตกเลยฝนไม่ตกเลยไม่ตกร้อนอย่างเดียวที่นี่ครับตอนอยู่จังหวัดไหนครับอยู่ตอนนี้อยู่ภูเก็ตค่ะอยู่บ้านลูกสาวอ๋ออยู่ที่ภูเก็ตลงเครื่องนี่คือไปอุ้มร้อนมาใช่ไหมใช่ค่ะเป็นไงฝนเจอฝนไหมไม่เจอเลยนี่เพิ่งดูเฟซนักเรียนมาดีน่าส่งมาบอกว่าที่มาดีน่าฝนตกพร้อมกับมีลูกเห็บไม่รู้เด็กนักเรียนถ่ายแล้วก็กำลังหยิบใส่มือกันเนี่ยนะเนี่ยครับที่ตอนที่ไปยังไม่มีนะมีก็ร้อนธรรมดาไม่ร้อนมากวันที่29เมษาเมื่อวานใช่ไหมโอ้เนี่ยเด็กนักเรียนส่งมาบอกว่าฝนตกที่มาดีนะพร้อมกับลูกเห็บเกิดมาไม่เคยเห็นลูกเห็บมันนะลูกเห็บไอ้เคยเห็นนะเนี่ยเด็กมาดีนะส่งมาแต่ว่าอยู่ในเฟซอยู่นะโอ้ยครับก็ขอให้อาจารย์ที่จัดรายการทั้งสองนะคะครับอาจารย์ทั้งสองท่านนะคะครับขอให้ท่านรับคุ้มครองแล้วก็อาเมนรายการดีๆอย่างนี้ที่ให้ผู้ให้มุสลิมเราถึงมุสลิมสติก็ได้รับชมรับฟังมาได้เป็นประโยชน์โอเคให้โตมาสร้างสรรค์ในครอบครัวได้สอนลูกสอนหลานให้ไปอยู่ในหนทางของอัลเลาะห์อ่ะค่ะครับอินชาอัลเลาะห์ในเดือนรอมฎอนอาจจะมีการจัดทดสอบท่องจำกุรอานทำเดือนแรกเดี๋ยวจะขึ้นไปชมบ้านเดี๋ยวให้คนภูเก็ตเป็นสปอนเซอร์ใหญ่เลยห้ามเรียนละบอกบังมัดปูจ๋าด้วยใช่อาจารย์ลดจัดนะบอกเดี๋ยวเป็นสปอนเซอร์ในรายการเลยบังมัดปูจ๋าได้ได้เลยเดี๋ยวบอกเขานะครับวันนี้เขาไปธุระอยู่เขาไปธุระไม่ได้อยู่เขาเรียกปูจ๋าบังมัดหรือบังมัดปูจ๋านะนั่นแหละบังมัดปูจ๋าโอเคท่านพี่น้องที่สนใจนะครับปูจ๋าเนี่ยของแท้ปูจ๋าชัยยาใช่ไหมใช่ค่ะครับตัวละเท่าไหร่นะวันนั้นเขาบอกตัวละกี่บาทนะชุดหนึ่งผมก็ประมาณ50-60 บาทส่งถึงบ้านด้วยใช่ไหมใช
ของแท้เลยนะกะทิกินตามงานบุฟเฟ่ในกรุงเทพเนี่ยอันนั้นฝาปูจ๋าเฉยแต่ว่าที่ของชายาเนี่ยปูจ๋าที่มาจากของแท้เลยนะครับของแท้เลยค่ะก็เดี๋ยวไว้ติดต่อกันใครต้องการจะเป็นใครเรียกอะไรนะเอเย่นขายเอาดีละเดี๋ยวจะทางประธานให้กี่ทางนี้ด้วยทางจะตีมเป็นเจ้าภาพก็ได้นะครับก็คือเอามาตั้งครับโอเคอยู่แล้วอ่ะผมคงไม่ถนัดเรื่องธุรกิจใช่ก็บอกคนอื่นต่อไปครับผมครับโอเคขอรอคุ้มครองเช่นกันครับใช่เช่นกันนะครับขอรอคุ้มครองอาเมนขอรอทรงตอบรับดีๆให้อยู่ชู่ชีวิตเราตลอดชีวิตอาเมนก็ให้อยู่ตลอดไปนะคะอาเมนครับขอให้รายการนี้ผู้ฟ้าดินสลายโน้นละเกียมากเลยช่วยเหลืออิสลามเรามากมายที่สุดเลยค่ะอาเมนต้องขอให้ทางเลยนะคะขอให้ได้ทำประโยชน์ฟังไทยไม่ได้ด้วยบอกว่าขอชื่นชมนะที่เขาได้มาอยู่ในประเทศไทยได้ให้ความรู้แก่พวกเราด้วยนะคะครับเขาใจแล้วเขาเข้าใจแล้วแต่ก็พูดไม่ได้ค่ะแค่นี้นะคะครับผมสลามอะรหมะตุลลอฮิวะอะลัยกุมุสสลามวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์จากจังหวัดภูเก็ตนะครับก็เพิ่งกลับมาจากอุมเราะห์พี่น้องของเราได้ไปสัมผัสบรรยากาศที่นครมักกะฮ์ที่บอกว่าได้ไปสัมผัสก็คือมักกะฮ์ก็คือมักกะฮ์แหละแต่ไปสัมผัสอย่างไรก็คือว่าอุมเราะห์รุ่นนี้เขาเรียกว่าอุมเราะห์รุ่นหรือชั้นลานตะวาฟธรรมดามันจะเป็นลานตะวาฟเดิมๆคนรุ่นสมัยก่อนจะไม่มีชั้นขึ้นมาใช่ไหมครับเพราะว่าอยู่ในช่วงของการขยายให้มันกว้างออกไปในตัวอาคารของมัสยิดแล้วก็ทางรัฐบาลเขาก็จึงสร้างชั้นขึ้นมาเพื่อที่จะให้คนได้ตะวาฟเนี่ยอาจจะลำบากนิดนึงไม่ได้บรรยากาศแต่ว่าเพื่อที่จะให้คนได้เยอะแล้วก็อัลฮัมดุลิลละห์ในช่วงเดือนเมษาเนี่ยครับก็มีการหรือเมื่อวานได้ดูการถ่ายทอดสดก็เกือบจะหมดแหละอัสสลามุอะลัยกุมสวัสดีครับครับผมครับก็ขอชื่นชมรายการนะครับที่ได้ให้เยาวชนได้มีโอกาสครับได้เรียนรู้การต้องจำอัลกุรอานครับผมแล้วก็ส่งเสริมให้มีการกิจกรรมการทดสอบครับแลกเปลี่ยนระหว่างครูกับลูกศิษย์นะครับครับมีอะไรแนะนำไหมครับครับก็ถือว่าเป็นสิ่งที่ดีแล้วนะครับที่ได้จัดกิจกรรมทดสอบนะครับการท่องจำแต่ละสถานที่ที่ก็ได้มีการจัดท่องจำนะครับครับขอว่าก็อยากจะให้เพิ่มเติมนิดนึงให้กับเด็กที่เขาที่เขากำลังเรียนรู้ในการท่องจำเนี่ยให้เขาได้มีกำลังใจครับแต่ก็เรื่องก็ให้เขาได้มีระบบชุมเชยขึ้นมาอีกจะกลับ 5 รางวัล 10 รางวัลอะไรเนี่ยถ้าเรามีทุนตอนนี้กำลังคิดใหม่ก็คือว่าอาจจะไม่กำหนดอายุเลยนะมี2ประเภทที่กำลังคิดอยู่อาจารย์ครูจะเห็นด้วยไหมว่าเช่นเด็กอายุจะ3ขวบ5ขวบใครจะท่องได้กี่ต้นเชิญเลยเหมือนคล้ายว่าให้ได้ขึ้นมาอ่านอ่ะได้มาท่องอันนี้ประเภทที่1อาจจะมีขึ้นมาในช่วงเดือนรอมฎอนประเภทที่2เนี่ยคิดจะไม่รู้ว่าเขาจะมากันหรือเปล่าไม่กำหนดอายุจะเป็นครูอายุ50 60แต่คุณต้องท่องจำกวาดทั้งเล่มเหมือนคล้ายๆเอาที่บ้านเราเขาเรียกนักกอรีรุ่นอาวุโสใช่ไหมครับถ้าคิดว่าเอาฮาฟิซอาวุโสมาเนี่ยครูคิดว่าเขาจะมากันไหมอินชาอัลลอฮ์คิดว่ามาเพราะไม่งั้นจะมีตั้งสิบคนไม่งั้นเราไปกำหนดเราไปกำหนดเขาว่าอายุไม่เกิน25บางคนฉันบอกฉัน26บางคนบอกฉัน30แต่รุ่นฉันไม่เห็นมีทดสอบเลยอะไรเงี้ยนะแล้วเราก็บอกว่าโอเคไม่กำหนดอายุเลยฟรีตายเรียกว่าฮาฟิซอาวุโสเนี่ยน่าจะเป็นไปได้ไหมครับว่าเป็นไปได้เพราะอาจจะเป็นการฟื้นฟูของเขาด้วยเพราะไม่งั้นลูกศิษย์ก็ไม่เห็นความภาคภูมิใจว่าครับตีฉันทุกวันเลยตัวเองท่องจำเปล่าไม่รู้ลูกศิษย์มันนึกกันนะแล้วครูมาปะล่ะหมอไม่มางั้นเดี๋ยวชาลอดเดือนรอมฎอนอาจจะเพิ่มรุ่นนี้ขึ้นมาก็ได้ครูอาวุโสก็เป็นสิ่งที่ดีแล้วครับผมเห็นด้วยเพราะว่าอย่างน้อยเราจะได้รู้ว่าครูที่เขาแนะนำมาว่าเราผิดพลาดตรงไหนเราตรงไหนอันนั้นคือเนี่ยที่เราจะต้องมีเจตนาเติมของเราก่อนว่าการเรียนกุรอานคือการเรียนให้ถูกต้องอ่านให้ถูกต้องเพราะว่ามันต้องไปใช้ในละหมาดเป็นผู้นำคนใ
เงี้ยให้ครูให้หูคนอื่นฟังด้วยว่าเราถูกใช่ครับครับคือแล้วก็กรรมการไม่ใช่มีคนเดียวเราได้รับเกียรติจากอาจารย์อาหรับครับก็อาจารย์ที่เขามีประสบการณ์ในด้านฮะฟิซเนี่ยมากมายก็ถือว่าเป็นโอกาสดีอินชาอัลเลาะห์จัดกิจกรรมอย่างนี้ขึ้นมาครับผมแล้วก็เด็กก็ยังได้พัฒนาตนเองได้ทบทวนอยู่ตลอดเพราะว่าถ้ารอเดือนละมาตอนอย่างเดียวเพราะว่าฮะฟิซเนี่ยก็ต้องไปใช้ในเดือนละมาตอนครับแต่อีก11เดือนเนี่ยเขาก็ไม่มีเวทีให้เขาไม่มีโอกาสที่จะรับให้มันครบให้มันในรายการช่วงเช้าของทุกวันเสาร์นี่แหละที่ได้คุยกับผู้บริหารของยาตีมันนะอยากจะมีแบบคล้ายๆว่ามาเสาร์ละ3คนครับแต่มันยังติดอยู่ตรงว่างบประมาณนั่นแหละครับถ้ามาด้วยกันได้ก็โอเคแต่ถ้าสมมุติ คนต่างจังหวัดเริ่มจะมาอย่างกับของสตูลเนี่ยตอนนี้สตูลเขามีถ้าจะใช้ภาษาชาวบ้านชาวบ้านก็บอกมีตัวดีนะของเขากำลังล่ารางวัลอยู่ถ้าใช้ภาษาของในเรื่องของการแข่งขันนะแต่ว่าของสตูลจะขึ้นมาปุ๊บเนี่ยใครจะออกค่ารถค่าเครื่องบินให้เขานี่แหละใช่เนี่ยแหละตรงเนี้ยของเราไม่มีแต่เราจะไปหาเขาก็คนเดียวเราไป3คนก็ไม่คุ้มอีกนอกจากว่าเขาจะถ่ายคลิปแล้วเอามาออกในรายการแล้วก็อยากจะให้ในรายการช่วงเช้าเนี่ยแบบมีเสาละ3คน3คนเอายุสเอามาก่อนด้วยว่าเด็กอายุไม่ถึง7ขวบใครท่องได้แค่ไหนมาออกรายการเนี่ยนะครูคิดว่าผู้ปกครองเขาจะมาแล้วไม่ได้ตังค์เขาจะมาไหมค่ารถผมว่าถ้าเขาเห็นคุณค่าความสำคัญผมว่าเขามางั้นเดี๋ยวต่อไปงั้นอินชาอัลเลาะห์เดี๋ยวเราจะได้เริ่มเดี๋ยวคุยกับผู้บริหารผอ.ก่อนว่าติดอย่างเดียวคือเรื่องตังค์ครับอันนี้พูดกันแบบตรงๆก่อนก็คือว่าถ้ามาแล้วแบบโอเคถ้าผมมีผมก็ให้ถ้าผมไม่มีผมก็บอกว่าขอมาอัพแล้วก็เอารางวัลอื่นไปให้ถ้าเราไม่ติดกันตรงเนี้ยนะเพราะมันเป็นธรรมเนียมไปแล้วว่าถ้าเราเชิญเข้ามาเราต้องมีตังค์ให้ใช่ไหมล่ะแต่ถ้าเราคิดว่าลูกเราได้มาแสดงความสามารถเนี่ยนะแล้วเราไม่มีตังค์ให้เนี่ยถ้าเป็นอย่างเนี้ยอินชาอัลเลาะห์มันก็จะยืดยาวหน่อยนะงั้นเสาร์หน้าเสาร์เดือนชะอ์บานเดี๋ยวเริ่มลูกครูก่อนเลยก็แล้วกันเอาตัวเลขกับตัวเลขครับพอดีปีนี้ยะก็อยู่ที่โรงเรียนจามพีดีแล้วตัวเลขไอ้ผู้หญิงอ่ะครับได้เท่าไหร่ตัวเลขอ่ะได้เท่าไหร่ได้ตบาเลยงั้นเดี๋ยวเอาตัวเลขมาออกในรายการก่อนนะอินชาอัลเลาะห์อินชาอัลเลาะห์ครับครับจะซักกันแล้วคอยรอนครับขอรอให้คุณงามความดีกับครูบาอาจารย์ทุกท่านครับอาเมนครับสลามครับผมที่ทุ่งคุนะครับต้องบอกว่าคนทุ่งคุเองก็ยังไม่รู้ว่าในทุ่งคุก็มีดีนะบางคนผมอยู่ทุ่งคุแล้วนะตอนเนี้ยนะวันนี้คนทุ่งคุไปมีชื่อเสียงในเรื่องของการอ่านกุรอานที่จังหวัดนราธิวาสถามว่ามีชื่อเสียงยังไงครับเพราะว่าเด็กทุ่งคุวันนี้ไปเรียนอยู่ที่โรงเรียนดารุสสลามที่ตันยงมัสนะครับไปเรียนโปรแกรมตะฮฟิซไซแล้วก็ได้ข่าวนะครับจากครูบาอาจารย์และเพื่อนๆเด็กกรุงเทพเป็นคนที่เป็นคนอ่านอัลกุรอานเปิดงานอยู่ตลอดเวลานะครับแล้วก็อ่านได้ไพเราะมากๆก็คือนายยูซุฟพิมานแมนเนี่ยตอนนี้นะครับได้เป็นคนหนึ่งที่ไปมีบทบาทของการอ่านอัลกุรอานที่ในจังหวัดนราธิวาสในของโรงเรียนดารุสสลามนะครับก็คือนายยูซุฟพิมานแมนเนี่ยล่าสุดมีการทดสอบอ่านกุรอานแบบกอรีที่โรงเรียนจริยธรรมของที่จะนะที่สงขลาที่เรียกว่าเป็นของอาเซียนเนี่ยก็นายยูซุฟก็ได้รับรางวัลชนะเลิศอีกถ้าจะบอกว่านี่คือความภาคภูมิใจนะครับว่าเขาต้องจำกุรอาน30ยุสแล้วก็จบม .6 ในโปรแกรมของวิทย์คณิตด้วยนะครับและเรียนภาษาอาหรับมาลายูด้วยทำดุลิลละอัสสลามุอะลัยกุมวะอะลัยกุมุสสลามนะมาตลอดรอบการทูนี่คุยกับใครอะคะอาจารย์อับดุลมิตรเหรอครับผมนี่โต๊ะนะโต๊ะเพิ่งขายตัวที่อาจารย์อับดุลมิตรให้อันกูอ่านมาได้รับแล้วโต๊ะก็อ่านอันกูอ่านแต่โต๊ะจะซื้ออันกูอ่านที่ว่าเล่มระยุทธ์นั้นเขาขายตรงไหนอะอาจารย์ละมีกุรอาน30ยุทธ์แล้วจะไปซื้อเล่มระยุทธ์ทำไมล่ะโต๊ะไม่ใช่โต๊ะมัน85ปีเดอะมองก็ไม่เห็นอ้าวแล้วก็แล้วก็
ไอ้เล่นนายุทธ์ตัวโตมีภาษาไทยมีภาษาอาหรับอ๋อก็นี่ใกล้จะรอมฎอนแล้วจะซื้อถ้าเล่มนายุทธ์มองเห็นใช่ไหมเล่มนายุทธ์มองเห็นไอ้ตัวใหญ่อะนะตัวใหญ่นั่นแหละเด่นในบุ๊กจบจงทำดีมันแกบอกว่า 1,300 ของยาตีมีขายป่ะไม่รู้มีขายป่ะโอเคถามให้ด้วยอาจารย์เจ้าหน้าที่เบอร์อาจารย์นั่นนะเจ้าหน้าที่มีไหมกดไปกดมามีไหมไม่มีอ๋อที่ร้านมีเบอร์โทรเบอร์ยาตีมไหมอ๋อก็เนี่ยโทรมาในยาตีมอยู่แล้วล่ะนั่นแหละยาตีมมาเลยเห็นอาจารย์พูดนี่แต่ถ้าคนอื่นเขาไม่รับอ๋อโตคุยกับคุณตาหมอนในยาติมันเลยขายยาเขาขายยาโตจะไปซื้อกุรอานเขาจะขายไงล่ะไม่ใช่จะซื้อยาด้วยเขาบอกว่าแถมอันกุรอานหนึ่งเล่มโอ้ยขายยาแถมกุรอานนะฮาดียอดีกว่ามั้งไม่ใช่นั่นแหละฮาดียอดเลยขายยาแต่ว่าฮาดียอดกุรอานจ้ะเจ๊เวพ่อเขาไม่รับเดี๋ยวโทรการิมาเลยนะเดี๋ยวโทรการิมาใหม่โต๊ะเบอร์อะไรโต๊ะบ้านเบอร์โต๊ะเบอร์อะไรโต๊ะ081 081 691คนจังหวัดอะไรนี่จังหวัดพังงาอ๋อโต๊ะอ่านหนังสือกับอาจารย์ไม่ให้อ่านกูอ่านมาแล้วอวันนั้นก็ยังจำได้อ่านสักบีทจ้ะแล้ววันนี้จานอะไรล่ะและจะอ่านวัดดูห้าวันนี้อ่านวัดดูฮาเอาลองหน่อยดิเอาเต็มต้นเลยนะเอาเต็มต้นเลยค่ะครับนี่โต๊ะนะตาไม่ก็เห็นแต่อ่านพระเจ้ากันถึงสักนิดท้องได้ขึ้นใจท้องในตัวที่จันอ่านอักษรไม่ถูกฮะถึงจะซื้อใหม่แล้วใครหุงข้าวไปกินอ่ะโต๊ะหลานจะพายเนี่ยกวาดบ้านหุงข้าวไอ้ลูกชายโต๊ะอยู่กรุงเทพเป็นเพื่อนกับอาจารย์อัครดาซีดอ่ะหลานน่ะอยู่เอ้ยหลานน่ะอยู่กรุงเทพแต่หลานสะใภ้อยู่อ้าวลูกชายอยู่กรุงเทพลูกสะใภ้ย่านดินวิว5ซื้อบ้านอยู่ลูกสะใภ้อยู่พังงาลูกสะใภ้อยู่พังงาลูกสะใภ้ก็อยู่กรุงเทพนั่นเองนี่หลานลูกของลูกอัลโหลพูดภาษาไม่รู้เรื่องเลยนะนั่นน่ะที่เมื่อวานคุยกับอาจารย์อัมรนทศิษฐ์ไม่ใช่คุยกับอาจารย์ฮาเรียอาจารย์สมรอาจารย์จันมารฟูไม่ใช่อาจารย์ที่ออกรายการมีดีมาโจ้อ๋ออาจารย์ใหญ่เลยพออ้อนั่นน่ะไม่ใช่พออ้อเลยมาคืนวันแค่ไม่ออกอาจารย์อีซาไม่ยอมอาจารย์นิซาบุเต้อาจารย์นิซาอาจารย์อบูบักอีซาอาจารย์บูบักไปนะอาจารย์อบูบักแกไม่ให้เบอร์นี่อาจารย์อีซาแกให้เบอร์โต๊ะอันนี้จำได้หมดเลยนะจำได้เนี่ยมีเบอร์เต็มหมดอ๋อหรอในโทรศัพท์มีแต่เบอร์อาจารย์เบอร์คนอื่นไม่มีอ่ะแล้วก็บอกมองไม่เห็นล่ะมองไม่เห็นน่ะหลานก็ไปให้จ้ะอังอาจารย์ว่าโทรหายังล่ะเขาบอกว่าอะไรอาจารย์ว่าโต๊ะพูดเสียงยังดีโต๊ะมันไม่เจ็บที่เสียงไงอาจารย์มันเจ็บที่เข่า มันเจ็บที่คอมันเจ็บที่ท้องมันนอนไม่หลับอาจารย์แต่ตี2อาจารย์นิชาแกคนเสียงนิ่มด้วยนะจ้าแกเสียงเบาๆเสียงซอกๆก็รู้มันผิดถ้าพูดเสียงดังให้เสียงของลาโอ้ยไปมาตั้ง3ครั้งแล้วจ้ะไปอุ้มรอดเดือนหนึ่งเดือนบวชจ้ะเพื่อนโต๊ะเต็มหมดที่กรุงเทพอ่ะนั่งในซอยอะไรอ่ะอาจารย์คะที่ร้อนแหลกอายุเท่าไหร่แล้วนะตกลง85เลย85เลยเอางั้นเอาวัดดูฮาก่อนอูเลยأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والضحى والليل إذا سجى จะเบาเสียงทีวีก่อนจ้าوالضحى والليل بسم الله الرحمن الرحيمวัดดูห้าวันไลลีอิยาสยามาวัดอาการรักบูกาวามาปลาวันอาคิรตุไครุมละกามินันอูลาวันละเศร้าฟยุกมีการักบูกาบัสรโดอัลัมยาดิกตายตีมัมปะอาวาวาวายัตกะดัลลัมปะฮาดาวาวายัตกะอาอิลัมปะอรนา
วะอัมมันยะตีมะฟะลาตะฮะวะอัมมัสซะอิลาฟะลาตันฮะวะอัมมาบิเนะติร็อบบิกาฟะฮัดดิษซอดาคัลลอฮุนอะซีมแล้วอาจารย์ติเอ๊ะคิดตรงไหนบ้างโอเคเดี๋ยวโตฟังในรายการเลยเดี๋ยวติให้จ้ะยังอีกมั้ยจ๊อกนึงพอก่อนเดี๋ยวเวลาจะหมดแล้วโตจ๊ะเวลาจะหมดเอาต้นเดียวก่อนจ้ะๆๆไม่จะอ่านอัตตีเลยไม่ต้องละต้นเดียวแหละจ้ะอ่ะเดี๋ยวฟังแล้วก็ฟังอารับติอาจารย์อย่าลืมนะช่วยติดต่อกูอ่านเล่มละยุทธ์เล่มละยุทธ์3ผิดยุทธ์3ผิดเล่มเดี๋ยวเจ้าหน้าที่เค้าโทรไปหาโตจ้ะจ้ะจ้ะงั้นฟังดร.ติเลยนะจ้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 ะโอเคอ้าวขอต้อนจ้ะติดติดวาเลตุสลามุสลามัดมัดถ้าอาจารย์อยู่กับรายการนี้ตลอดไปจนถึงวันอายะนะวันอะไรนะถึงวันอะไรนะดูอาให้หายเจ็บหายป่วยเดือนมรอมาดามก็จะได้อ่านหนังสืออามีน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 จ้ะจ้ะโอเคเอาฟังبسم الله الرحمن الرحيم يعني شيء طيب وجميل أن نسمع هذا الحرص على القرآن من هذه الأمة 87 يعني هذه التي تقارب 90 عاما ومع ذلك يعني تحرص على المشاركة وتتابع هذه تعيش للآخرة هذه تهتم بالدين نحن نحتاج إلى من يهتم بهذا الدين يهتم بهذا الكتاب المعجز في الوقت الذي هي تحرص فيه على القرآن غيرها يهرب من القرآن حتى من أبناء العرب وهي رغم هذه السن التي بلغت 87 إلا أنها تقرأ وتحرص على أن تشارك وأن تسمع الناس يعني صوتها يعني رغم يعني كبر السن بسورة الضحى وهي تريد أن تقرأ أكثر لولا أن الشيخ عبد الحميد هو قال لا يكفي ذلك يعني نسأل الله عز وجل أن يجعلها تصدح بذلك في الجنة أن يجعل صوتها هذا من أصوات أهل الجنة إن شاء الله تعالى كابكا طن قاوة بين تو يعني بين ความภาคภูมิใจนะครับว่าอายุเลข8ขึ้นแล้วแต่ว่ายังเป็นผู้ที่สนใจอยู่กับอัลกุรอานถึงแม้ว่าสายตาของท่านอาจจะไม่ค่อยชัดในเรื่องของตัวอักษรเล็กๆแต่ท่านก็พยายามที่จะแสวงหากับการที่จะได้กุรอานที่เป็นตัวใหญ่และโดยเฉพาะท่านบอกว่าจะเตรียมไว้เดือนรอมฎอนที่จะมาถึงแต่ท่านก็อ่านกุรอานแล้วก็ท่องจำตั้งแต่ซูเราะห์อะลาก็คือซับบิฮิสจนกระทั่งถึงอันนัสนะครับแต่ในเรื่องของการอ่านสั้นอ่านยาวนะครับก็เป็นเรื่องของผู้ใหญ่ที่พื้นฐานของการติดกระดุมเม็ดแรกเวลาเริ่มเรียนมาเวลาเราไปแก้ในเรื่องตอนอายุ80ขึ้นเนี่ยก็ค่อนข้างจะลำบากพอสมควรแต่สุดท้ายก็คือต้องบอกว่าชื่นชมนะครับกับโต๊ะของเราที่เราไม่ได้ฟังเสียงท่านมานานแล้วแต่ท่านก็เวลาท่านพูดก็จำได้ว่าเราเคยคุยกันแล้วก็เราเคยอ่านกุรอานให้ฟังกันแล้วเราก็เคยแนะนำกันนะครับก็ให้เป็นตัวอย่างนะครับว่าเดือนรอมฎอนที่จะมาถึงแล้วก็ขอให้เราดูตัวอย่างของโต๊ะพังงาคนนี้นะครับว่าอายุ80กว่ายังให้ความสำคัญกับกุรอานถึงแม้ว่าสายตาจะไม่ค่อยดีย้อนกลับมาตัวเราที่อายุยังไม่ถึง80สายตาของเราก็ยังไม่ต้องใส่แว่นแล้ววันนี้จะต้องรอให้ถึงวันนั้นหรือเปล่านะครับขอดุอาจากอัลเลาะห์ซุบฮานะฮูวะตะอาลานะครับในเดือนรอญับในเดือนที่เรากำลังจะย่างเข้าสู่เดือนรอมฎอนขอให้เราได้มีสุขภาพที่สมบูรณ์ร่างกายที่แข็งแรงทุกคนเพื่อที่จะเตรียมตัวต้อนรับกับการทำอามัลอิบาดะห์ในเดือนรอมฎอนวันนี้รายการฮาฟิซอัลกุรอานสานฝันเยาวชนไทยสู่ฮาฟิซโลกนะครับก็ขอบคุณท่านดร.ซัยยิดมุฮัมมัดอับดุลมาติอัลมุรซีที่เป็นวิทยากรประจำในรายการของเรานะครับและส่วนผมก็คืออับดุลฮามิดดาราชัยก็จากกับท่านผู้ชมด้วยกับคำว่าอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์วะบะเราะกาตุฮ์บิสมิลลาห์